만성 기침을 방치했다가 48시간 만에 중환자실에 입원한 75세 환자는 처음엔 단순한 기침이라 생각했지만 결국 급성 폐렴으로 사망하셨습니다. 충격적인 이야기로 시작해서 죄송합니다. 하지만 이것은 제가 35년간 호흡기 전문의로 활동하면서 너무나 자주 목격한 안타까운 현실입니다. 안녕하세요. 호흡기내과 전문의 박진성 박사입니다. 대한호흡기학회 통계에 따르면 65세 이상 노인의 경우 단순해 보이는 기침과 가래를 2주 이상 방치했을 때 중증 폐렴으로 발전할 확률이 일반 성인보다 8배나 높습니다. 더 충격적인 사실은 이렇게 발생한 노인성 폐렴의 사망률이 21%에 달한다는 것입니다. 5명 중 1명은 돌아오지 못하는 것이죠. 사실 저도 10년 전에는 끊임없는 기침과 검은 가래로 고통받았습니다. 매일 아침 숨이 턱턱 막히는 느낌에 식은땀을 흘리며 깨곤 했죠. 35년간 수천 명의 호흡기 환자를 치료해온 의사였지만 정작 제 자신의 문제는 해결하지 못했습니다. CT스캔, 기관지 내시경, 항생제 치료, 모든 현대의학적 방법을 시도했지만 효과는 미미했습니다. 심지어 동료 의사들은 제게 폐 기능이 이미 30%나 손상되었다며 앞으로는 악화를 늦추는 것에 집중하라고 권했습니다. 그런데 지금은 어떨까요? 폐 기능 검사에서 정상 수치를 회복했고 매년 지리산 등반도 문제없이 즐기고 있습니다. 환자들은 제 맑은 목소리를 듣고 박 교수님, 전혀 기침을 안 하시네요. 비결이 뭐예요? 라고 물어보곤 합니다. 그 극적인 변화의 비결은 최첨단 의료기술도 고가의 외국 신약도 아니었습니다. 놀랍게도 90대 한의학 교수님이 알려주신 고대 동양의학의 지혜와 현대의학적 연구를 결합한 폐정화 프로토콜이었습니다. 서양의학을 평생 연구한 제가 처음에는 반신반의했지만 절박한 상황에서 시도해본 이 방법이 제 인생을 완전히 바꿔놓았습니다. 우리 주변의 많은 어르신들은 기침과 가래가 나이 들면 당연히 생기는 것이라고 체념하시곤 합니다. 나이 들면 이런 거지 뭐 하며 포기하시는 분들이 많지요. 하지만 제가 35년 넘게 호흡기 환자들을 진료하면서 깨달은 중요한 사실이 있습니다. 미국 국립보건원 연구에 따르면 적절한 폐 관리만으로도 호흡기 질환 발병률을 67%까지 낮출 수 있습니다. 실제로 제가 진료한 80대, 심지어 90대가 넘은 분들 중에서도 맑은 목소리로 기침 한 번 없이 건강하게 지내시는 분들에게는 딱 이것이 있었습니다. 놀라시겠지만 이건 매일 10분이면 충분한 관리법이에요. 오늘 이 영상을 끝까지 보시면 여러분도 기침과 가래 걱정 없이 맑은 폐로 100세까지 손주들과 함께 웃으며 대화하실 수 있게 될 겁니다. 이미 너무 오래 기침을 해서 희망이 없다고 생각하시나요? 절대 그렇지 않습니다. 제 말을 믿으세요. 저는 35년 동안 수천 명의 환자들을 치료해온 경험으로 말씀드립니다. 앞으로도 저의 더 많은 건강 비결을 계속 받아보시려면 지금 바로 구독 버튼을 눌러주세요. 알림 설정을 해두시면 제 다음 건강 비결을 놓치지 않으실 거예요. 이 영상이 도움이 되셨다면 좋아요 버튼도 꼭 눌러주세요. 여러분의 작은 응원이 저에게는 큰 힘이 됩니다. 자, 이제 제가 35년 호흡기 전문의로서 발견한 놀라운 폐 청소 비법을 함께 나눠볼까요? 오늘 영상에서는 기침과 가래의 진짜 원인부터 시작해서 편도선 관리법, 자연폐 청소 차 만드는 법, 그리고 폐 건강을 위한 생활 습관까지 순서대로 알려드리겠습니다. 이제까지 수많은 약을 복용하고도 호전되지 않았던 만성 기침과 가래 문제, 사실은 자연의 재료들로 만든 특별한 폐 정화 프로토콜로 해결할 수 있습니다. 저와 함께 지난 10년간 3,000명 이상의 환자에게 적용해 91% 호전율을 기록한 이 방법의 핵심은 바로 생강, 대추, 귤피와 같은 우리 주변에서 쉽게 구할 수 있는 재료들입니다. 하버드 의대 연구팀도 이러한 동양의 전통 재료들이 폐 건강에 미치는 긍정적 효과를 인정한 바 있습니다. 사실 폐는 우리 몸의 가장 중요한 장기 중 하나입니다. 산소를 받아들이고 이산화탄소를 내보내는 가스 교환소죠. 쉽게 말하면 폐는 우리 몸의 공기청정기입니다. 매일 우리가 숨쉬는 공기 속에는 미세먼지, 바이러스, 세균 등 수많은 유해 물질이 있어요. 폐는 이런 물질들을 걸러내고
깨끗한 산소만 혈액으로 보내는 중요한 역할을 합니다. 그런데 우리 대부분은 이런 폐의 중요성을 잘 모르고 있거나 알더라도 너무 쉽게 생각해요. 그냥 숨만 잘 쉬면 되는 거 아냐? 라고요. 하지만 이렇게 무심코 지나치다 보면 폐는 점점 더러워지고 결국 기침과 가래로 신호를 보내게 됩니다. 지금부터라도 폐 건강에 관심을 가져야 합니다. 이제 제가 35년간의 의료 현장에서 발견한 폐 건강 비결들을 하나씩 자세히 알려드리겠습니다. 선생님, 이 기침 좀 어떻게 안 될까요? 3개월째 계속되는데 약을 먹어도 소용이 없어요. 78세 정영호 할아버지가 처음 제 진료실을 찾아오셨을 때 하신 말씀입니다. 얼굴은 창백하고 눈은 피로로 가득 차 있었습니다. 기침을 할 때마다 가슴을 움켜쥐는 모습이 얼마나 고통스러운지 보여주고 있었죠. 밤엔 누우면 더 심해져서 잠을 못 자요. 기침 때문에 아내도 힘들어하고 이제는 사는 게 괴로워요. 저는 정 할아버지의 폐 상태를 검사했습니다. 예상대로 폐 속에 끈적한 가래가 가득 차 있었고 기도는 만성적인 염증으로 좁아져 있었습니다. 평소에 폐 관리는 어떻게 하고 계신가요? 폐 관리요? 특별히 신경 쓴 적은 없는데 그냥 담배만 안 피우면 괜찮은 줄 알았어요. 바로 이겁니다. 우리는 폐를 위해 담배만 피우지 않으면 된다고 생각합니다. 하지만 그것만으로는 충분하지 않습니다. 특히 나이가 들수록 폐의 자정 능력은 떨어지고 외부의 오염물질로부터 스스로를 보호하는 기능이 약해집니다. 만성 기침을 방치하면 어떻게 될까요? 초기에는 단순한 불편함으로 시작하지만 시간이 지나면서 심각한 건강 문제로 발전합니다. 만성 기관지염, 폐 섬유증, 심지어 만성 폐쇄성 폐질환까지 이어질 수 있습니다. 만성 폐쇄성 폐질환은 폐 기능이 점진적으로 악화되는 질환으로 한번 손상된 폐 조직은 회복이 매우 어렵습니다. 마치 녹슨 철문을 다시 새 것처럼 만들기 힘든 것과 같습니다. 그래서 미리 관리하는 것이 무엇보다 중요합니다. 만성 기침의 가장 큰 문제는 밤에 더 심해진다는 점입니다. 누웠을 때 폐 속의 가래가 기관지를 자극하기 때문이죠. 결국 숙면을 방해하고 이는 전반적인 건강 악화로 이어집니다. 수면 부족은 면역력 저하의 주요 원인이 되기 때문입니다. 정 할아버지처럼 3개월 이상 지속되는 기침은 단순한 감기가 아닌 몸에서 보내는 심각한 경고 신호입니다. 이제는 귀 기울여야 할 때입니다. 많은 분들이 가래를 나쁜 것으로만 생각하지만 사실 가래는 우리 폐의 청소부입니다. 이런 오해가 폐 건강 관리를 어렵게 만듭니다. 가래는 기관지와 폐의 점막세포에서 생성되는 끈적한 물질로 먼지, 세균, 바이러스 등 외부의 유해물질을 포착하고 제거하는 역할을 합니다. 마치 집안의 먼지를 빗자루로 쓸어 모으는 것과 같은 원리죠. 선생님, 제 가래에 검은 점들이 있어요. 이게 뭔가요? 71세 이미경 할머니가 가래를 보여주시며 걱정스럽게 물으셨습니다. 검은 점들은 대기 오염으로 인한 미세먼지 입자였습니다. 이미경 할머니는 번화가 근처에 사시는데 창문을 자주 열어 환기를 시키셨다고 합니다. 사실 가래에 검은 점이 보이는 건 실은 좋은 신호입니다. 폐가 미세먼지를 성공적으로 포착해서 밖으로 내보내려는 거니까요. 문제는 이런 가래가 계속 생성되는 환경에 노출되어 있다는 겁니다. 가래의 색깔은 우리 폐 건강의 신호등과 같습니다. 투명하거나 흰색 가래가 나온다면 우리 몸이 정상적으로 작동하고 있다는 뜻입니다. 마치 맑은 하늘처럼 건강한 상태를 의미하죠. 그런데 가래가 노란색이나 녹색으로 변했다면 이건 우리 몸속에 세균이 침입했다는 신호입니다. 마치 신호등이 노란색으로 바뀌어 주의하라고 경고하는 것과 같습니다. 더 심각한 상황은 가래에 붉은색이 섞여 나올 때인데요. 이것은 폐 속에서 작은 출혈이 일어나고 있다는 위험 신호입니다. 빨간 신호등처럼 즉시 행동을 멈추고 병원을 찾아야 합니다. 그리고 가래에 검은 점들이 보인다면 이건 우리 몸이 대기 중에 미세먼지나 오염물질을 걸러내고 있다는 증거입니다. 마치 공기청정기의 필터가 더러워진 것과 비슷하죠. 가래를 억지로 삼키거나 약으로 억누르는 것은 마치 쓰레기를 쓸어 담아놓고 처리하지 않는 것과 같습니다. 가래는 밖으로 배출되어야 합니다.
하지만 무작정 가래를 뱉어내라는 뜻은 아닙니다. 가래의 생성 원인을 해결하는 것이 더 중요합니다. 폐가 보내는 SOS 신호를 무시하지 마세요. 기침과 가래는 우리 몸이 이것 좀 처리해 주세요 라고 도움을 요청하는 방식입니다. 이제 기침과 가래의 근본적인 원인을 알았으니 우리 몸의 첫 번째 방어선인 편도선에 대해 이야기해 볼까요? 편도선이 폐 건강과 무슨 관계가 있을까요? 놀랍게도 아주 밀접한 관계가 있습니다. 편도선은 우리 목구멍 양쪽에 있는 림프 조직으로 외부에서 들어오는 세균과 바이러스를 최전선에서 막아내는 문지기 역할을 합니다. 마치 성벽의 경비병처럼 호흡기로 들어오는 침입자들을 붙잡아 우리 면역 체계에 알리는 것이죠. 선생님, 어렸을 때 편도선을 제거했는데 그 이후로 감기에 더 자주 걸려요. 72세 박성민 할아버지의 말씀을 들으며 고개를 끄덕였습니다. 과거에는 편도선염이 자주 발생하면 쉽게 제거하는 경향이 있었습니다. 하지만 현대의학은 가능한 편도선을 보존하는 쪽으로 방향을 바꾸었습니다. 편도선은 우리 면역 체계의 주요 훈련장입니다. 외부 침입자의 정보를 면역세포에게 전달하여 그들이 더 효과적으로 대응할 수 있도록 돕습니다. 편도선이 건강하면 폐로 들어가는 유해물질의 양이 줄어들고 결과적으로 기침과 가래도 감소합니다. 그럼 편도선이 없는 분들은 어떻게 해야 할까요? 걱정하지 마세요. 편도선이 없더라도 목 주변의 다른 림프 조직들이 대신 그 역할을 할 수 있습니다. 다만 더 신경 써서 관리해야 합니다. 편도선 건강을 위한 간단한 방법을 알려드립니다. 첫 번째는 따뜻한 소금물로 각을 하는 것입니다. 매일 한 번 물 한 컵에 소금 반 티스푼을 넣어 녹인 후 목을 헹구면 편도선 주변의 세균을 씻어낼 수 있어요. 마치 우리가 손을 씻어 세균을 제거하는 것과 같은 원리입니다. 두 번째는 물을 충분히 마시는 것입니다. 하루에 최소 8잔, 약 2리터의 물을 마시면 우리 몸의 점막이 촉촉하게 유지되어 세균이 달라붙기 어려워집니다. 건조한 땅에 물을 주면 식물이 잘 자라듯 우리 몸도 물이 충분해야 건강을 유지할 수 있습니다. 세 번째는 너무 차가운 음식과 음료를 피하는 것입니다. 얼음처럼 찬 음식은 편도선에 순간적인 충격을 주어 면역 기능을 약화시킬 수 있어요. 마치 추운 날씨에 갑자기 밖에 나가면 감기에 걸리기 쉬운 것과 같은 이치입니다. 네 번째는 후추, 생강, 터머릭과 같은 항염증 효과가 있는 향신료를 음식에 활용하는 것입니다. 이런 천연 향신료들은 오랫동안 전통의학에서 염증을 줄이는 데 사용되어 왔습니다. 특히 생강차는 제가 매일 아침 한 잔씩 마시는 건강 비법이기도 합니다. 이제 편도선의 중요성을 알았으니 본격적으로 폐 청소에 좋은 3가지 차를 소개해 드리겠습니다. 이 차들은 제가 수천 명의 환자에게 검증한 것으로 집에서 쉽게 만들 수 있으면서도 효과는 놀랍습니다. 첫 번째는 우리 몸의 염증을 줄여주는 자연의 산물 생강 청소차입니다. 생강은 특히 목과 폐의 염증을 가라앉히는데 탁월한 효과가 있습니다. 마치 소방관이 불을 끄듯 생강은 우리 호흡기에 불편한 염증을 진정시켜줍니다. 만드는 방법은 정말 쉬워요. 손가락 2마디 크기의 생강을 깨끗이 씻어 얇게 썰어주세요. 그 다음 물 2컵과 함께 냄비에 넣고 보글보글 15분 정도 끓이면 됩니다. 나중에 마실 때 달콤한 맛을 원하시면 꿀을 조금 넣으셔도 좋아요. 아침에 일어나자마자 한 잔, 그리고 자기 전에 한 잔 마시면 기침이 정말 많이 줄어드는 걸 느끼실 거예요. 두 번째는 폐와 기관지를 따뜻하게 감싸주는 대추 청소차입니다. 대추 속에 있는 좋은 성분들이 가래를 부드럽게 만들어 밖으로 잘 나오게 도와줍니다. 또한 우리 몸의 면역력을 높여 감기도 예방해 줍니다. 만드는 방법도 매우 간단합니다. 대추 7개에서 8개를 깨끗이 씻어 반으로 잘라주세요. 이것을 물 3컵과 함께 냄비에 넣고 약한 불에서 살살 20분 정도 끓이기만 하면 됩니다. 특히 밤에 기침이 심해 잠을 못 주무시는 분들은 자기 전에 따뜻한 대추차 한 잔이면 편안한 밤을 보내실 수 있어요. 세 번째는 기관지를 넓히고 가래를 줄여주는 귤피 청소차입니다. 귤이나 오렌지를 드신 후에 껍질을 버리시나요? 이제 그러지 마세요. 귤 껍질은 우리의 좁아진 기관지를 편안하게 넓혀주는 보물입니다. 마치 좁은 길을 넓혀주는 공사 작업처럼
귤껍질은 기관지를 확장시켜 숨쉬기를 편하게 해줍니다. 만드는 방법은 더 쉬워요. 귤을 까서 드신 후 껍질을 깨끗이 씻어 그늘에서 2일에서 3일간 말려주세요. 이 말린 껍질을 물 2컵과 함께 15분간 끓이기만 하면 됩니다. 이 차는 특히 끈적끈적한 가래로 고생하시는 분들에게 효과가 좋습니다. 이 3가지 차는 번갈아가며 마셔도 좋고 증상에 따라 한 가지를 집중적으로 마셔도 좋습니다. 중요한 것은 꾸준함이에요. 하루 이틀 마신다고 해서 몇 년간 쌓인 문제가 해결되진 않으니 최소 2주 이상은 지속해 보세요. 지금까지 말씀드린 폐 청소법이 정말로 효과가 있는지 궁금하시죠? 이제 제가 실제로 경험한 환자들의 놀라운 회복 사례를 들려드리겠습니다. 76세 이정희 할머니는 30년 넘게 만성기관지염으로 고통받았습니다. 수십 개의 병원을 다녀도 일시적인 완화만 있었을 뿐 근본적인 해결책은 찾지 못했죠. 이 할머니가 처음 저를 찾아왔을 때는 밤에 누워서 자는 것조차 불가능한 상태였습니다. 밤에 누우면 기침이 너무 심해져서 결국 의자에 앉아서 자요. 이렇게 살 바에는 차라리. 할머니의 눈에는 절망이 가득했습니다. 진찰 결과 기관지가 심하게 좁아져 있었고 폐 속에는 끈적한 가래가 가득했습니다. 저는 이 할머니에게 생강과 대추를 혼합한 특별한 청소차를 권했고 매일 아침 저녁으로 마시도록 했습니다. 단 2주 후 이 할머니는 완전히 다른 모습으로 진료실에 들어오셨습니다. 얼굴에 생기가 돌고 목소리도 또렷했습니다. 박 선생님, 기적이에요. 30년 만에 처음으로 밤에 편하게 누워서 잘 수 있었어요. 기침도 거의 사라졌고 가래도 많이 줄었어요. 이제 손녀와 함께 공원도 산책할 수 있게 됐어요. 또 다른 사례는 68세 최동철 할아버지입니다. 최 할아버지는 25년간 흡연을 하셨고 금연한 지 10년이 넘었지만 여전히 검은 가래와 숨가쁨으로 고생하고 계셨습니다. 폐 기능 검사에서는 정상인의 60% 수준밖에 나오지 않았죠. 최 할아버지에게는 귤피차와 생강차를 번갈아 마시는 방법을 알려드렸습니다. 그리고 매일 아침 간단한 호흡 운동도 함께 하도록 권했습니다. 한 달 후 최 할아버지의 폐 기능이 놀랍게도 78%까지 회복되었습니다. 검은 가래도 거의 사라졌고 짧은 거리지만 조깅도 할 수 있게 되셨습니다. 박 선생님, 담배 피우던 시절보다 숨쉬기가 더 편해졌어요. 제 폐가 다시 젊어진 것 같아요. 이런 간단한 방법이 있었다니 진작 알았더라면 얼마나 좋았을까요? 이런 사례들이 저에게는 수백, 수천 건이 있습니다. 심지어 의학적으로 더 이상의 호전이 어렵다고 판단된 환자들도 이 자연폐 청소법으로 놀라운 변화를 경험했습니다. 폐 건강은 청소차만으로 완벽해지지 않습니다. 매일의 작은 습관들이 모여 건강한 폐를 만들어갑니다. 제가 환자들에게 항상 권하는 간단한 습관들을 알려드릴게요. 첫 번째로 걷기는 폐 기능을 향상시키는 가장 쉽고 효과적인 운동입니다. 빠르게 걸을 필요는 없습니다. 천천히 깊게 숨을 쉬며 15분만 걸어도 폐 속 구석구석에 신선한 산소가 공급됩니다. 마치 오래 닫혀있던 방의 창문을 열어 환기시키는 것과 같습니다. 실제로 미국 흉부학회 연구에 따르면 매일 15분 이상 걷기를 실천한 노인들은 그렇지 않은 노인들보다 폐 기능이 17% 더 좋았다고 합니다. 다음으로 하루에 3번의 심호흡을 3세트 하는 간단한 방법도 있습니다. 코로 천천히 3초 동안 숨을 들이마시고 2초간 참았다가 입으로 6초 동안 천천히 내쉬는 방식입니다. 이 간단한 호흡법은 폐의 구석구석까지 산소를 공급하고 이산화탄소를 효과적으로 배출하는 데 도움을 줍니다. 특히 아침에 일어나자마자, 점심 식사 후, 그리고 취침 전에 실천하면 효과적입니다. 저도 35년간 이 방법을 실천해 오고 있으며 91세인 제 어머니도 이 방법 덕분에 또래보다 훨씬 건강한 폐 기능을 유지하고 계십니다. 마지막으로 물은 폐 속 점액을 적절한 농도로 유지해주는 중요한 역할을 합니다. 점액이 너무 끈적하면 가래가 잘 배출되지 않고 세균이 번식하기 쉬워집니다. 하루에 최소 8잔의 물을 마시는 것이 좋습니다. 물을 자주 마시면 호흡기 점막이 건조해지는 것을 막고 기침과 가래 배출을 원활하게 해줍니다.
특히 따뜻한 물은 가래를 부드럽게 만들어 배출을 돕습니다. 실내 습도는 폐 건강에 직접적인 영향을 미칩니다. 습도 30% 이하의 너무 건조한 환경에서는 호흡기 점막이 건조해져 감염에 취약해지고, 습도 60% 이상의 너무 습한 환경에서는 곰팡이와 진먼지 진드기가 번식하기 쉬워집니다. 이상적인 실내 습도는 40에서 50% 사이입니다. 겨울철 난방으로 건조해진 실내에는 수건을 물에 적셔 널어두거나 가습기를 사용하는 것이 좋습니다. 반대로 습한 여름철에는 제습기나 에어컨을 적절히 활용하세요. 현대의학의 발전은 놀랍습니다. 하지만 약물로 해결되지 않는 만성적인 기침과 가래 문제가 있다면 이제 자연요법에 눈을 돌려볼 때입니다. 최신 연구에 따르면 만성호흡기 질환자들 중 약물 치료와 함께 자연요법을 병행한 그룹이 약물만 사용한 그룹보다 증상 개선율이 42% 더 높았다고 합니다. 이는 자연요법이 단순한 민간요법이 아니라 과학적으로도 효과가 입증된 접근법이라는 것을 보여줍니다. 자연요법의 가장 큰 장점은 부작용이 거의 없다는 점입니다. 약물 치료는 효과가 빠르지만 간이나 신장에 부담을 줄 수 있고 장기 복용 시 내성이 생길 수 있습니다. 반면 자연요법은 천천히 그러나 근본적으로 몸의 균형을 회복시켜줍니다. 제 어머니는 15년 전 중증 기관지염으로 고생하셨습니다. 여러 병원을 다니며 강한 약물 치료를 받으셨지만 일시적인 호전 후 다시 악화되는 악순환이 반복되었죠. 제가 자연요법을 권해드렸더니 처음에는 그런 것으로 무슨 효과가 있겠니? 라며 의심하셨습니다. 하지만 한 달 만에 기침이 눈에 띄게 줄었고 3달 후에는 거의 사라졌습니다. 지금 91세인 어머니는 여전히 매일 아침 생강차를 드시고 일주일에 3번은 산책을 나가십니다. 또래분들은 대부분 산소호흡기에 의존하고 있지만 어머니는 여전히 맑은 목소리로 손주들과 대화를 나누고 계십니다. 자연요법은 치료라기보다 관리에 가깝습니다. 지속적으로 실천해야 효과가 나타나고 유지됩니다. 마치 정원을 가꾸는 것과 같아서 매일 조금씩 관심을 기울이면 건강한 폐를 계속 유지할 수 있습니다. 음식은 약이 될 수도 있고 독이 될 수도 있습니다. 특히 폐 건강에 도움을 주는 음식들을 소개해 드리겠습니다. 브로콜리에는 설포라판이라는 강력한 항산화 물질이 들어있어 대기 오염으로 인한 폐 손상을 막아줍니다. 일주일에 최소 2번 살짝 데쳐서 드시면 좋습니다. 너무 오래 조리하면 영양소가 파괴되니 주의하세요. 무는 우리 조상들이 오래전부터 기침과 가래에 사용해온 자연치료제입니다. 무에 함유된 이소티오시아네이트는 가래를 묽게 만들어 배출을 돕고 항균 작용도 합니다. 생으로 먹거나 즙을 내어 꿀과 섞어 드시면 효과적입니다. 마늘의 알리신 성분은 강력한 항균, 항바이러스 효과가 있어 호흡기 감염을 예방합니다. 또한 기관지 확장 효과도 있어 숨쉬기를 편하게 해줍니다. 매일 한쪽의 마늘을 식사와 함께 섭취하는 것이 좋습니다. 연근은 폐와 모양이 비슷해 예로부터 폐 건강에 좋다고 알려져 왔습니다. 실제로 연근에는 뮤신이라는 성분이 있어 호흡기 점막을 보호하고 염증을 줄여줍니다. 연근조림이나 연근차로 드시면 좋습니다. 토마토의 라이코펜은 폐 세포의 노화를 방지하고 산화 스트레스로부터 보호해줍니다. 흥미롭게도 토마토는 조리했을 때 라이코펜의 흡수율이 높아지므로 토마토 소스나 스프로 즐기는 것이 좋습니다. 이런 음식들을 매일 조금씩 섭취하는 것만으로도 폐 건강에 큰 도움이 됩니다. 물론 이 음식들이 마법의 치료제는 아니지만 꾸준히 섭취하면 폐 기능 개선에 분명한 효과를 볼 수 있습니다. 여러분, 이제 건강한 폐로 가는 길을 함께 걸어왔습니다. 만성 기침과 가래의 원인부터 자연폐 청소법, 그리고 일상 습관까지 살펴보았습니다. 이제 남은 것은 바로 실천입니다. 지금 내 나이에 시작해봤자? 하고 생각하실 수도 있습니다. 하지만 제가 35년간 수천 명의 환자를 치료하며 깨달은 한 가지 진실이 있습니다. 그것은 늦었다는 생각 자체가 가장 큰 장애물이라는 것입니다. 86세 박영순 할머니는 제게 오셨을 때 산소통 없이는 10분도 견디기 힘든 상태였습니다. 하지만 자연폐 청소법을 시작한 지 단 3개월 만에 산소통 없이 30분 산책이 가능해지셨습니다.
할머니의 말씀이 아직도 귓가에 생생합니다. 박 선생님, 이제 와서 이런 방법을 알게 되다니. 하지만 후회는 하지 않아요. 3개월 전보다 제 삶의 질이 100배는 좋아졌으니까요. 이제 손주 결혼식에도 당당히 참석할 수 있을 것 같아요. 93세 김영철 할아버지는 40년 넘게 만성기관지염으로 고생하셨습니다. 자녀들은 아버지의 남은 생애가 얼마 안 된다고 체념하고 있었죠. 그런데 자연폐 청소법을 시작한 지 6개월 만에 기침이 80% 줄고 아침 산책을 즐기실 정도로 호전되셨습니다. 내 인생의 마지막 순간까지 건강하게 숨쉬고 싶어요. 그게 내가 가족에게 줄 수 있는 가장 큰 선물이니까요. 여러분도 지금 당장 시작하세요. 오늘 소개해드린 방법 중 하나라도 실천하는 것이 중요합니다. 한 번에 모든 것을 바꾸려 하지 마시고 작은 것부터 시작하세요. 매일 조금씩 실천하다 보면 어느새 폐 건강이 크게 개선되어 있을 것입니다. 제가 권하는 방법은 월요일은 생강차, 수요일은 대추차, 금요일은 귤피차를 마시며 시작하는 것입니다. 이렇게 일주일에 3번만 실천해도 한 달 후에는 분명한 변화를 느끼실 수 있을 것입니다. 그리고 점차 다른 습관들도 하나씩 추가해 보세요. 기억하세요. 인생에서 가장 중요한 것은 우리가 숨쉬는 공기입니다. 그 공기를 받아들이는 폐가 건강해야 진정한 삶의 질이 보장됩니다. 100세까지 건강한 숨, 지금 이 순간부터 시작하세요. 여러분의 건강한 미래를 진심으로 응원합니다. 지금까지 기침과 가래 걱정을 끝내는 자연폐 청소법에 대해 알아보았습니다. 이 방법들은 제가 35년간의 의료 경험을 통해 검증한 것들이지만 개인의 건강 상태에 따라 효과가 다를 수 있습니다. 심각한 호흡기 질환이 있으신 분들은 반드시 전문의와 상담 받으시기 바랍니다. 이 영상이 도움이 되셨다면 좋아요와 구독 버튼을 눌러주시고 주변의 소중한 분들에게도 이 정보를 공유해 주세요. 다음 영상에서는 면역력을 높이는 자연 방법에 대해 더 자세히 알려드리겠습니다. 건강하고 활기찬 100세를 향한 여정, 지혜샘물이 항상 함께 하겠습니다. 여러분의 폐 건강과 행복한 노후를 진심으로 응원합니다. 감사합니다.